우리 남편 코골이 실비보험 될까요? 여러분, 우리 남편 코골이가 장난 아니에요. 옆방 아이들도 들린다니까요. 수술을 알아보는데 몇백만 원이나 든다고 해요. 실비보험이 될까요? 안 될까요? 잠깐! 단순 코골이는 실비보험 안 됩니다. 이것만 믿고 수술하면 큰일 나요. 여기서 꿀팁! 이비인후과에서 수면다원 검사로 수면무호흡 증후군 진단받으면 실비보험 가능하답니다. 이거 모르고 계셨죠? 그러니까 꼭 수면다원 검사 먼저 받고 정확한 진단을 받으셔야 해요. 현직 손해사정사가 들려주는 숨은 보험 금 TV 구독과 좋아요 꾹 눌러주세요.